สวัสดีค่ะ พี่น้องคะ ทักทายกัน มาเว้าเรื่องอีหล่าอุ๋งอิ๋งกันพี่น้องคะ มาคุยกันเรื่องอีหล่าอุ๋งอิ๋ง ข่าวคราวเกี่ยวกับหมอร้องหมอลำศิลปินคนดัง เอาเรื่องเกี่ยวกับอีหล่าอุ๋งอิ๋งนี่ละก่อนพี่น้อง งึดค่ะ จักสิเว้าหยังก็สิว่าเนาะ งึดค่ะพี่น้อง งึดจนฮอดซุมื้อนี้ก็ยังงึดอยู่คือเก่า ผู้ใดสิเป็นคือกันแน่บ่ จั่งใด เดี๋ยวสิเว้าสู่ฟังนี่พี่น้อง งึดคือกัน เป็นคือกันอยู่บ่พี่น้อง ว่าแต่ไปฮอดหน้าการหน้างาน ก้าวขาลงจากรถปั๊บ มีพ่อๆ แม่ๆ เอฟซีมาต้อนรับพี่น้อง พ่อๆ แม่ๆ เอฟซีมาต้อนรับ เอาของมาฝาก เอาเงินมาให้พี่น้อง นี่ล่ะหม่องงึดหลาย หม่องงึดหม่องนี้ เอาเงินมายัดใส่มือให้พี่น้อง มีตั้งแต่หลักร้อยพี้ละเป็นต้นไป ฮอดหลักหมื่นพู้นละพี่น้องเอ๋ย มื้อวานนี่คือกัน มื้อคืนนี่แหมเนาะ ค่ำวานนี่ล่ะ คือกันพี่น้อง อีหล่าอุ๋งอิ๋ง สาวน้อยเพชรบ้านแพง ไปทำการแสดงอยู่วาปีปทุม จังหวัดมหาสารคามพี่น้อง ก้าวขาลงจากรถปั๊บ มาแล้ว เอาหลักหมื่นพู้นเด้พี่น้อง นอนหลับได้เงินหมื่นอีหลีตั๊วนี่ นอนตื่นได้เงินแสน แบมือไปซ้ายขวาได้เงินล้าน คือว่านั่นล่ะพี่น้อง เว้าจนแบบบ่ฮู้จักสิว่าจั่งใดแล้ว คืองึดนั่นนะพี่น้อง อัศจรรย์ใจแฮง เกิดอีหยังขึ้นเนาะ อีหล่าอุ๋งอิ๋งมีคนฮัก มีคนเมตตาพี่น้อง มีคนฮัก มีคนเมตตา มีคนได้รับสิ่งดีๆ ลางเทื่อก็บอกว่าได้โชคได้ลาภนำจั่งซี้เนาะ ก็เอามาให้ โอนมาให้ ป้อนใส่มือให้ ฝากผู้นั้น ฝากผู้นี้มาให้ งึดคือกันอยู่บ่พี่น้อง จักปีแล้วที่เฮางึดภาพบรรยากาศแบบนี้พี่น้อง บ่แม่นว่าแค่งานเดียวนั่นพี่น้อง คือทุกงานเลยนะ เอาทุกงาน เว้าได้เลยว่าทุกงาน อีหล่าอุ๋งอิ๋งมีมาลัยซุมื้อ มีมาลัยทุกวัน แม้กระทั่งมื้อนี้วันหยุดนะพี่น้อง วันหยุดถ้าเบิ่งเด้อเนี่ย สาวน้ำเยินบ่ทันได้จอบไปเบิ่ง เห็นแวบๆ เบิ่งหั่น เห็นพ่อเอกกับพ่ออาชิตะบ่ พากันขับรถเล่นอยู่อันทุ่งนาเบิ่งหั่นนี่ เห็นแวบๆ ยังบ่ทันได้เข้าไปเบิ่งเต็มที่ เห็นแต่แบบคลิปเพิ่นผ่านมา ยังบ่ทันได้กดเข้าไปเบิ่งเต็มที่ บัดนี้ ถ้าแม่นอีหล่าตื่นขึ้นมานี่ สาวน้ำเยินว่าต้องมีคนมาหา มาเล่นนำคักๆ และที่สำคัญ นั่น มาอีกแล้ว คือว่าเนาะ ถ้าว่าซั่นก็มื้อนี้ลูกสาวบ่มีงานจั่งซี้ ก็มีโอนมาลัยมาคือเก่าพี่น้อง มีโอนมาลัยมาคือเก่านะคะ ก็เฮ็ดให้เฮานี่มีความรู้สึกว่า ป๊าด พี่น้องเอ๋ย เกิดมาก็คือหนึ่งเดียวในโลก ยังบ่ทันเคยพ้อเคยเห็นที่เป็นแบบนี้ แม่นบ่คะพี่น้อง หนึ่งเดียวในโลกนะคะ ที่มีคนฮักแพง ที่มีคนเมตตาหลายปานนี้เนาะ แม่นอยู่ดอกพี่น้อง ที่แรกๆ นั่นคือ เกิดจากความหลุโตน เกิดจากความสงสารเนาะ เห็นอีหล่าแบบลำบากมาจั่งซี้แม่นบ่พี่น้อง แต่ว่าฮอดมื้อนี้เนี่ย อีหล่าอุ๋งอิ๋งรวยเป็นรวยแล้วเด้พี่น้อง รวยเป็นรวยแล้ว ถือว่าประสบความสำเร็จอย่างมาก และรวยแบบมากๆ หั้นนะ แต่ก็ยังมีคนเอาเงินมาให้อยู่คือเก่าพี่น้อง มีหลายคนเคยเว้า สาวน้ำเยินนี่ได้ยินกับหูพี่น้อง ได้ยินกับหู โทรมาคุยนำก็มี บอกว่าเป็นคนที่อยากซัพพอร์ตอีหล่า อยากซัพพอร์ต ให้เท่าใดก็สิให้ สิให้ไปเรื่อยๆ บ่ว่าอีหล่าสิมี 100 ล้าน 1,000 ล้าน ก็สิให้คือเก่า คือถ้าโชคดี ถ้าอีหยังก็จะให้หลายเป็นพิเศษ แต่แม่นบ่โชคดี เว้าง่ายๆ ซะว่า แค่เงินเดือนออกก็อยากเอาให้อีหล่าอุ๋งอิ๋งแล้ว นี่ได้ยินมากับหูเลยพี่น้อง ก็เลยว่า เออ เกิดอีหยังขึ้นพี่น้อง ซอยวิเคราะห์แหน่ ซอยวิเคราะห์แหน่พี่น้อง ลองพิมพ์มาแหน่เด้อ แต่ว่าเห็นคักเห็นแน่แล้วก็งึดจนฮอดเดี๋ยวนี้ล่ะ ว่าบ่ฮู้เป็นหยัง คือฮักเอ็นดูอีหล่าอุ๋งอิ๋ง สมมุติว่าถูกลอตเตอรี่นะ เพิ่นว่าจั่งซี้นะคะพี่น้อง 6 ล้านหรือ 12 ล้านอะไรก็ช่าง ยังคิดเลยว่าสามารถให้อุ๋งอิ๋งได้หมดเลย เพิ่นว่า ป๊าด อีพ่อก็เลยว่า สิปานนั่นติ บ่ต้องปานนั่นก็ได้พ่อ ก็เลยว่า ให้เท่าที่เฮาอยากสิให้ก็พอ แบบคล้ายๆ ก็อยากให้หมดไง ประมาณนี้ โอ้ย พี่น้องเอ๋ย เว้ามาแล้ว ก็บ่ฮู้ว่าฮักส่ำใด คิดเบิ่งเอาเถาะพี่น้อง จักสิว่าจั่งใดนะคะ แต่จริงๆ แล้วเนาะ ก็คือ ก็ผู้ที่เขาเอิ้นว่า พอมีที่จะซัพพอร์ตได้ ที่จะให้ กะหยิบยื่นให้คือว่านั่นล่ะ แต่เป็นสิ่งที่อัศจรรย์ใจหลายพี่น้อง ซุมื้อนี้แม่นอีหล่าอุ๋งอิ๋งจะมีประสบความสำเร็จส่ำใด แต่เอฟซีแฟนคลับก็ยังให้มาลัยคือเก่าพี่น้อง เอา บัดตานี้มาฮอดหม่องนี้ เราจะขอเว้าอีกเรื่องหนึ่งนะคะ ซึ่งมื้อวานนี้เว้าคลิปนี้ไป แล้วก็ยังมีหลายๆ คน ซึ่งสาวน้ำยืนว่าจริงๆ แล้วเฮาบ่ต้องถามถึงหม่องนี้ก็ได้นะคะ แต่หลายคนก็ยังไปสอไปถามเพิ่น ไปสอไปถามแม่น้อยพ่อเอกจั่งซี้เนาะ อยากฮู้ว่าอีหล่าอุ๋งอิ๋งเกิดอยู่ไส ว่าซั่น อยากฮู้ว่าอีหล่าอุ๋งอิ๋งเกิดอยู่ไส จนทางพ่อแม่อุ๋งอิ๋งแฟนเพจเพิ่นได้มาตอบเนาะ หลายคนสงสัยว่าเขมราฐ อุบลราชธานี เป็นบ้านเกิดอีหล่าอุ๋งอิ๋งบ่ บ่แม่น คลิปก่อนหน้านี้คือมื้อวานสาวน้ำยืนก็เว้าไปเด้อพี่น้องเด้อ ว่าพ่อของอีหล่าอุ๋งอิ๋ง พ่อแท้ๆ น่ะนะคะ เพิ่นเป็นคนตระการพืชผลเด้อพี่น้องเด้อ เป็นคนอำเภอตระการพืชผล จังหวัดอุบลราชธานี แต่ว่าช่วงชีวิตของอีหล่าเนี่ย ได้ไปใช้ชีวิตอยู่ทางเขมราฐนะคะ ได้ไปเปิดหมวกอยู่ถนนคนเดิน เว้าเทื่อนี้ก็สิเซาเว้าแล้วเด้บัดตานี้พี่น้อง สิเซาเว้าแล้ว แล้วบัดตานี้สิขอเอาคำ คือแม่น้อยมาตอบเลยนะคะ หลายคนที่สงสัยว่าเขมราฐเป็นบ้านเกิดอีหล่าอุ๋งอิ๋งบ่นะคะ กะทางพ่อแม่แฟนเพจเพิ่นก็ตอบมาแล้วว่าบ่แม่นบ้านเกิดของอีหล่าอุ๋งอิ๋งนะคะพี่น้อง บัดตานี้อีหล่าอุ๋งอิ๋งเกิดอยู่ไส ยังพากันอยากฮู้อีกนั่นนะ คือคำถามนี้ซึ่งเฮาก็ตอบไปแล้ว สาวน้ำยืนก็ตอบไปแล้วพี่น้อง แต่ว่าเพื่อความชัดเจนคักๆ อีหลีอีหลอ นี่ค่ะพี่น้อง แม่น้อยนะคะ นี่แม่น้อยมาคอมเมนต์เด้อ มาตอบให้เลยสำหรับผู้ที่ว่าอีหล่าเกิดอยู่ไส บ่ต้องไปเถียงกัน แม่น้อยตอบมาเลยนี่นะคะ คืออีหล่าอุ๋งอิ๋งเกิดอยู่ที่โรงพยาบาลภูมิพลพี่น้อง อีหล่าอุ๋งอิ๋งเกิดอยู่โรงพยาบาลภูมิพลเด้อค่ะพี่น้องเด้อ เอาเข้าใจกันตามนี้นะคะ ส่วนซุมื้อนี้ปัจจุบันสำคัญที่สุดพี่น้อง ปัจจุบันนี้อีหล่าอุ๋งอิ๋งอยู่ที่บ้านหนองคูพี่น้อง ตำบลจาน อำเภอเมือง จังหวัดศรีสะเกษนะคะพี่น้อง เอาแบบนั้นเด้อ นี่เป็นคำยืนยันจากแม่น้อยนะคะ เอา บัดตานี้บ่ถามบ่เว้าแล้วเด้อ บัดตานี้เรื่องนี้พี่น้องคะ เพราะว่ามื้อวานสาวน้ำยืนก็เว้าไปอยู่ ขนาดเฮาเว้าไปในคลิปแล้ว พี่น้องก็ยังมาคอมเมนต์แบบว่า บ่แม่น ไม่ใช่ตระการเหรอ อีหยังจั่งซี้น่ะนะ คืออีหล่าบ่ได้เกิดอยู่ตระการพืชผลพี่น้อง อีหล่าเกิดอยู่โรงพยาบาลภูมิพลนี่นะคะ แม่น้อยมายืนยันแล้วเด้อพี่น้อง เอาตามนี้เด้อพี่น้อง เอา นี่ล่ะ ถือว่าเป็นการยืนยันจากแม่น้อยเด้อค่ะพี่น้องเด้อ เพิ่นมาคอมเมนต์ไว้ให้ ขอบคุณแม่น้อยหลายๆ นะคะ ชัดเจนตามนี้ แล้วสาวน้ำยืนสิบ่คุยเรื่องนี้แล้วนะ บัดตานี้เนาะ เพราะว่าเว้าไปสองคลิปแล้ว มื้อวานก็เว้าไปคลิปหนึ่ง จนแม่น้อย ขนาดเฮาเว้าในคลิปจักฟังบ่ฟัง จนแม่น้อยนั่นมาตอบให้เลยเนี่ยนะคะ พี่น้อง สิได้เซาสงสัยจบนะ จั่งซี้เนาะ ขอบคุณค่ะพี่น้อง ขอบคุณหลายๆ ที่ติดตามเป็นกำลังใจ อยู่ดีมีแฮง ฮักแพง แบ่งปันนะคะ สวัสดีค่ะ